राजनीतिक दल। Indian political history में फर्स्ट टाइम आदिवासी के राजनीतिक दल जन्म पाले এই विश्वनाथ जिला के पवित्र भूमि में। यहाँ शुरुआत है आदिवासी राज के सांविधानिक अधिकार राजनीतिक भावे সাব্যস্ত করে জন আন্দোলন, জন आंदोलन के राजनीतिक रूप देवा जन आंदोलन यहाँ शुरुआत है। গতিকে আজকের এই পবিত্র ভূমিকের জরিয়তে এই বিশ্বনাথ শোণিতপুর जिला से लेकर সমগ্র আসাম आदिवासी জনগণ के आह्वान राखे খোঁজত I देश स्वाधीन हुए 72 বছর के জন আমিকের উপরে বঞ্চনা হয়ে, জন লুণ্ঠন হয়ে, জন অত্যাচার হয়ে, জন নিপীড়ন হয়ে উকের কিন্তু हमनी খতম করে কাছে শেষ করে কাছে সময় আলেক। এই সময়টা আলেক রাজনৈতিক মানে ভাবে আমনি একজুট হওয়া দলীয় রাজনীতি আমনি প্রত্যেকজন কিন্তু করে লাগি রাইজ। মই অকপট এই বার্তা বলিম, সচ বলেক মে মকে একটু কোনো মোর নাই হিচকিচাইল। মই এই বার্তা বলিম, রাজনীতি করে মে আদিবাসী আদমি গুলো পিছুয়াল নাইখে। सबसे भयंकर पॉलिटिशियन যদি आसाम में কেউ आए तो आदिवासी आदमी गुला है। देश के डेमोक्रेसी টিকায় রাখে কাস্তে নির্বাচনী ব্যবস্থা में सबसे বেশি যদি ভোট দেওয়া কোনো आदमी आए आदिवासी आदमी गुला है। हमने 100 में से 99% भोट कास्ट करें, কিন্তু আপনি ভোট দেন রাজনৈতিক ক্ষমতা আপনি दूसरा দেওয়া তাই। এই ক্ষমতা যদি খুদ के রাস্তা আপনি দেওয়াতি, খুদ যদি রাজনৈতিক খেলটা में যদি নিজের পাওয়ারটা যদি খিচকে রাখতি, আজ আপনি এসটি মাঙে গেলে রাজপথ যাই দোকান না হলে, কারণ এসটি পায় কাস্তে পার্লামেন্ট, एसटी पाए कास्ते असेंबली में बिल, पार्लियामेंट में बिल आइन, এই বিল বানায় কাস্তে সংসদ में আপনি মেম্বার ভেজাইল, असेंबली में আইন বানায় কাস্তে আপনি বিধায়ক বানাইল। এই কামটা আপনি নাই করা খাতির हमने यही बात तो बोले के बाध्य हो जाता ही যে বেমার মোর पेट मोर दुखाता है, मैं पिल कांग्रेस और बीजेपी एजीपी के खुआता ही और मैं छटपटाता ही मोर बेमार फाल कर होई होई। मोर बेमार যদি হয় मोके दवाई खाके लगी, मैं कांग्रेस बीजेपी और एजीपी के दवाई खुआले बेमार फाल नहीं होई होई ना होई। एक हमने के लीडर गुला एक्शन करे तो इतना दिन तक हमने अहंकार करे नहीं खोजताई। आदिवासी national party vote মাঙ্গা রাজনৈতিক দল কেবল নাই হই, দরকার হলে রাজপথ উত্তাল করা রাজনৈতিক দল হই, দরকার হলে জেল মে ভাত খাইকে জাতিটাকে রাস্তা আন্দোলন করা দল হই। এই কম্প্রোমাইজ করিকে কোন রাষ্ট্রীয় রাজনৈতিক দলকে পয়সা সে পরিচালিত রাজনৈতিক দল নাই হই। এই প্রতারণা করা রাজনৈতিক ব্যবস্থা ঠক ঠাক করিকে गुलाम बनाए रखा राजनीतिक दल के विरुद्ध जन्म हुआ राजनीतिक दल। यह जंगल में जाके आंदोलन करा अस्त्र धरा केदार गुला भी है, राजपथ में जाके आंदोलन करा नेतृत्व भी गया है, साधारण जनगण के रास्ते हित के रास्ते कल्याण के रास्ते मरे कारण मारे থাকা प्रस्तुत থাকা आदमी गुला भी दलटा में आए। No compromising for our issues, এই মোটো লেকে কিন্তু দল আগ বাড়িকে যায়। এই আশ্বাসন এই প্রতিশ্রুতি রাজকে আগে রাখি, কারণ हमने আজকাল কোনো জায়গা से निकलो आदमी नहीं लगी। मारी मारी पुलिस आर्मी के बंदूक के खुना से साला किडनी नष्ट हुए, 7-7 बार जेल के भात खुआले, শারীরিক মানসিক ভাবে বারংবার টর্চার করিয়ে কারেন্টের শর্ট খুয়ালে। একটা কথা আছে গম পাই, এই জাতিটাকে যদি সব দিকে দবাইকে রাখে পারো তার রেগেইটা কারণ রাজনৈতিক ক্ষমতা মে হামনিকের জাতিটাকে হদিচ্ছা থাকা, হামনিকের জাতিকের প্রতি মরম থাকা, নেতা না থাকা কাতে।